아, 네. 반갑습니다. 저는 불목대학교 경학부라고 하는데요. 먼저 소개를 드리겠습니다. 대학부를 전대대학 과장이신 태원과 부지께서 오셨습니다. 다음은 대학가 조성수님께서 오셨습니다. 그 다음에 김박씨께서 오전에 기사를 계신 지사씨께서 오셨습니다. 그 다음에 송광씨께서 오셨습니다. 평양대학원 오전 국장으로 계시는 이란씨께서 오셨습니다. 그 다음에 계시는 박경씨께서 오셨습니다. 그 다음에 오늘 저하고 저를 도와서 임경시연을 해줄 분을 소개할게. 지금 이제 팔만대장경 행사 팔만대장경 원에서는 팔만대장경 전체를 임경하는 사업을 하고 있어요. 그 중에서 임경하는 사람들 팀들을 이렇게 오늘 두 분을 모셔서 임경시연하는 자체를 한번 보여드리려고 하고 있습니다. 그래서 신성민 팀장 임경을 하고 나면 그냥 그대로 그냥 이렇게 다 끝났다고 하지 않고 임경이 정확하게 됐는지 안 됐는지를 검수를 해야 돼요. 그러니까 예를 들어서 다란이를 임경을 했어요. 그러면 다란이를 임경했는데 거기서 글자가 빠졌다든지 안 찍혔다든지 그런 부분들을 검수하는 사람이 있어요. 그래서 임경할 때는 항상 임경자와 검수자가 일조가 되어 있습니다. 그래서 이 세 분들은 지금 이제 평양대학원에서 우리 임경 사업을 하고 있는데 검수를 하시는 분들이 이 세 분이 오셨습니다. 여기에 또 이렇게 도성씨 밑에 제자로 계신 분들이 많이 오셨고, 지금 이쪽에 앉아계신 시커먼트 사람들은 지금 이제 팔만대학교 연구원이 67명? 네, 제가 원장인데도 진짜 이름을 몰라요. 얼굴 다 몰라요. 67명